나 사실 너한테 할 말이 있어. 할 말? 뭔데? 사랑하는 여자가 있어. 미안하지만 네가 아니야. 그럼 누구니? 말해줘도 모르는 사람이라 이거야? 알겠어. 알고는 있을게. 알고는 있어? 그게 무슨 말이야? 너에게 사랑하는 여자가 생긴 건 나도 같이 감당해야 할 일이란 뜻이야. 무슨 의미야 그게? 무슨 뜻인지 몰라서 물어? 그만 놔줘. 놔. 미안해. 우리 상처나지 않게 슬기롭게 이 상황 지나가자 너랑 나랑은 그렇게 할 수 있을 거야. 너랑 나랑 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 나라. wagen 아멘 으 으 사랑 아 빨리 나한테 좀 와주 아 왜 왜 울어 다정아 무슨 일 있어 으 으 으 으 으